個喺度，大家樂咯，愛丁堡大家樂咯。愛丁堡大家樂喺火車站上邊。唉，大家樂。哦，愛丁堡的日與夜。嗰度最高嗰度。哦，個城堡。係啊，好啊。哦。活別3年啦，再嚟行過。最遠嗰個城堡。好遠啦！咦？7月份有哇！1、2、3，等陣先啊！1、2個半3，係影唔到人嘅。我哋點左右前後啊？行上樓梯咯，大街度行下咯。食唔食嘢？你唔好問我嘢啦，我右手冇權嘅我。因為飲杯啤酒。Yeah, that is what free will is. That's good. That's actually fun. 因為飲杯啤酒影下相咯。好。上車咯。啤酒得一杯啫喎，唔制。想嗌2杯㗎。唔係，我要飲熱奶啊，好靚啊！我要飲奶。Not ideal, but I will ask him if he dropped the ball off if he asked me. 好寧靜啊！好寧靜啊！哇！第一次呢個時候嚟啊！你嚟親都係聖誕節嘅。冇乜人㗎，好寧靜。哇！你啦。哇！係啊。Ready go！ 呢度就愛丁堡啦。Ready go！哇！天黑啦，準備。